នេះ stack 3 បាទនេះ stack 3 ប៉ុន្តែបើសិនជាប្រភេទនេះ stack 4 stack 5 អាហ្នឹងវាមានពងចឹងយើងអត់ខិតខំធ្វើការដល់ហើយនេះតែសេះមួយជោគជិចដល់នេះទស្សដី hello កុំធ្វើការដល់ណាសួស្ដីអ្នកទាំងអស់គ្នាសូមស្វាគមន៍មកកាន់ channel Boy Gaming បាទថ្ងៃនេះគឺខ្ញុំមកលេងហ្គេម Minecraft Java ហើយគឺខ្ញុំលេង Minecraft version 1.12 បាទហើយ mode ដែលខ្ញុំលេងគឺមាន2 mode Pay-to-Play និង mode Fire បូកបញ្ចូលគ្នាហើយអ្នកទាំងអស់គ្នាសូមជួយចុច Subscribe channel YouTube ខ្ញុំផងដើម្បីទទួលបានវីដេអូថ្មីទៀតបាទគឺ channel ថ្មីរបស់ខ្ញុំឥឡូវយើងបើកប្រអប់យកកាដូមកទៅអូខេយើងបើកម៉ៅហ្នឹងនេះឥឡូវយើងយកទៅមានផ្លែពណ៌មានអីយកបថៅឥឡូវកុំឲ្យយូរយើងយកបថៅកាប់ប្រអប់នឹងមកទៅនេះអូបានរបស់ច្រើនដែរនេះកាប់ភ្លើងទៀនមកតោះហើយ Minecraft ដំបូងចូលមកមានធ្វើអីទេគឺដើរកាប់ឈើនឹងឯងស្រោតកាប់ឈើបន្តិចកាប់តែម្ដងសិនទៅគឺនិយាយទៅខ្ញុំ spawn មកចំនៅកន្លែងព្រៃឈើខ្មៅអាព្រៃឈើហ្នឹងវាអត់សូវមានជាមទេបាទបងប្អូនព្រោះតែការយើងត្រូវការជាមហ្នឹងដើម្បីយករោមវាមកធ្វើជាក្រែដេកចំនេះសត្វគេគឺកូនអូអាសត្វឈ្មោះតែគេនោះខ្ញុំអត់ភ្លេចឈ្មោះបាទមើលវាយវាមើលគឺមន់តាអស់នេះចាំមន់ទៅរូបរាងចឹងវិញអូមន់ដូរតម្រងអត់មើលមន់អត់ស្គាល់បាទមន់នេះប្លែកដល់ហើយបាយមន់នេះមិនឃើញមុខមន់ចឹងតោះឥឡូវយើងដើរផ្សងព្រៃហើយកាប់ឈើបានប្រឹងយើងដើរទៅមុខនេះសត្វមន់នេះប៉ុនមន់ឡើងសងស្គូមន់ចម្លែកដល់មន់នេះយ៉ាទៅណា I want kill you ឥឡូវយើងចេះដើរទៅមិនដឹងជាដើរទៅណាទេយើងអូឡាបល្បិចទាំងអស់គ្នាមិនឃើញនោះឡាបកដូចជានៀកក៏មិនដឹងទៅមើលគៀតសិនកុំថានៀកអេពីសូត1មកប៉ះនៀកមិនមិនតាន់បានផ្ទះសបាយនៅតាន់បានរបស់ item ឯកាពីទូលបួលអូនេះមានខ្ជូងដែរអូនេះក៏មកលើចុះទៅម៉ាញខ្ជូងសិនអោយនៀកនៅតែវាទៅនេះយើងត្រូវការខ្ជូងដែរយើងម៉ាញខ្ជូងសិនមកលេខមួយដល់ដៃកន្លែងមើលអាមនេះទៅវានៅនឹងសិនចាំមើលតែយើងមាន item គ្រប់គ្រាន់យើងទៅវាយវាយកស្បែកយើងយកឈាមអូស្វើយលែកដែរហ្នឹងចំខ្ជូងមិញឃើញតែម្ដងចេញយូរទៅច្រើនទៅចេញមកចេញអស់មកឥឡូវយើងជីកថ្មខ្លះមកដើម្បីយកថ្មមកបើការយើងទៅការថ្មដែរហ្នឹងធ្វើក្បិតធ្វើបថៅឥឡូវយើងចាប់ផ្ដើមក្រាស់មកនេះឈើយើងមានយើងធ្វើ crafting table មួយនេះហើយបន្តមកទៀតយើងដាក់ចុះយើងចាប់ផ្ដើមយកឈើទៅបំបែកហើយយើងយកអាឈើវែងនេះមកធ្វើជាដងបថៅដងបាទឥឡូវយើងធ្វើថ្មធ្វើតែសេះថ្មមួយធ្វើពូថៅមួយនេះអូខេ
rồi dương miền từ xe thmo bắt thâu thmo ấy giá chờ thế nào chứ rồi dương cặp cả tiếng thể bôi máu rồi dương mang thmo nó dương tụi mưa ăn lạp bờ sạch địa mình thế nào vào đây đôi chiều anh mẹ để đăng ôi lẹt vợ đi lẹt này đã ôi lang mà rồi chứ bao giờ từ đó là hơi niệm trong đây do ô nó nẹt ok niệm mày đa nổ niệm lấy tao bao viết kiện tích episode mỗi mà đó chụp niệm vào tao ấy ủa này cứ chia ra nén nó cái hơi khăn tập bỏ nè phom thấy tốt phía này cứ phom một tô đi tầm đó chỉ bỏ tầm lấy dương từ ta mới slap như thế tới đây là hơi bắt chân ở đấy đưa từ đây bỏ đưa từ đây là bỏ rồi như vậy để tao nên mày được còn tha này ấy nào mày đi khơi đi khi là bỏ cho mấy đưa từ đây là bỏ đưa xuống lấy cho đây đưa xuống đây cái bài nữa nơi tên gì đắng bây giờ càng đặc kia tới này ô nụ khơi nhai nịa bỏ tạc rồi chứ đây khơi hơi khơi nịa hơi nhưng tao mơ với tiếng mơ con nịa đời chút ô nụ bây giờ khơi nịa đâu pi mày ô xảy cái gì đi mày mà này vì luôn phim farmer ô này cái bài này cứ viên phom thấy tập phim đó nè ô nụ phom thấy tập phim cái bài năng mền ô niệm miền pi mền niệm mới đi rồi ô đó có niệm miền pi ấy phom thấy tập phim bài thì lấy những tập phom đấy chứ mà mình load lúc này load chmua đi mày nhờ nè ta đấy cứ ta nó còn máu tính năng lụa nó bỏ nó trong phồng nhá lấy dụ bài qua tôi nhé ta lấy dân thôi đừng nói tôi phồng ăn đường đấy để sao tại mày dụ đấy hay năng bố dân tao mình kẻ đấy thế mà tại dụ nó bị vô rồi mấy cái xa này cái có xa này là cái chữ bao bị tóm này nhẹ phồng hơi nhẹ phồng thấy chụp kia thế mà lấy dân rồi lại đây sân ở cái đây mày vô bài nhẹ phùm ơi xong kè đây mình chụp mau đây nè mình kè đây gần chỗ đây kè đã phùm tao anh ấy là thủy anh cha anh chìm rồi cái nhà này ở chỗ đây nè sùng bi bay ngọc lên nè nè chúng ta thì
Maria Waller អូឈ្មោះដល់ឈ្មោះឥឡូវយើងមកដេកទៅឲ្យចាប់ភ្លឺខាងធ្វើប្រការទៀតអូផ្ទះនេះកែ6បាទសុំកែដេកមួយចឹងអូឥឡូវយើងដេកហើយកុំឲ្យយកកាន់តែជ្រៅកុំប៊ីកាន់តែច្រើនឥឡូវមេឃភ្លឺហើយយើងសំណាងដែរយើងស្ពតមកនៅចិត្តភូមិស្រាប់ប៉ុន្តែក៏គ្រោះថ្នាក់ដែរមាននិយាយក្បែរហ្នឹងអូនឹងវាលោកសញ្ញាឲ្យមើលទេនោះអេលីកា Taken 100 damage from zombie អូអ្នកភូមិត្រូវ zombie វាយប្រហារនេះអ្នកភូមិត្រូវ zombie វាយប្រហារនៅតែមកចេះអេលីកាទៅជួយជាទូទៅក្នុងភូមិគឺតែតែមានការពារប៉ុន្តែមិនដឹងថា zombie ហ្នឹងវាយវានៅតែណាហើយនេះគឺជាភូមិទៅព្រាមុនឥឡូវយើងកាប់ជាមកយកខែយើងកាប់ជាអូនេះបាទអ្នកភូមិមើលទៅអ្នកភូមិគាត់ខិតខំធ្វើការដល់ហើយនេះតែសេះមួយជោគជិះដល់នេះទួស្ដី Hello កុំធ្វើការដល់ណាអាគាត់នេះស្រីដែរយើងនៅក្បែរនឹងវាអូនាគនេះ stack 3 បាទនាគ stack 3ប៉ុន្តែបើសិនជាប្រភេទនាគ stack 4 stack 5អាហ្នឹងវាមានពងចឹងយើងអាចយកពងវាមកភ្ញាស់ចិញ្ចឹមកូនបានតែពងនាគនៅក្នុងដីអានាគនៅលើដីនេះអត់មានពងមានអីទេអ្នកភូមិនេះគឺវា spawn នៅតាមព្រៃទៅមាននាគអីក្បែរហ្នឹងក៏ហានិភ័យដែរអូនេះអ្នកការពារសុនសុកភូមិអ្នកនរគ្នានេះគឺជា guard សុនសុកភូមិអាហ្នឹងគឺយប់ឡើងវាអត់ដេកទេវាការពារភូមិអញ្ចឹងវាដើរស្លាប់ស៊ុំប៊ីអញ្ចឹងទៅបាទអ្នកនរគ្នាហើយវីដេអូគឺសូមបញ្ចប់ទៅនោះឲ្យបាទហើយសូមជួយចុច Subscribe ចុចសញ្ញាកណ្ដឹងខ្ញុំផងដើម្បីទទួលបានវីដេអូថ្មីទៀតបាទនៅអេពីសូតទី2គឺខ្ញុំនឹងធ្វើការដើររក item បាទគឺជីកមាសជីកដែកនៅក្នុងភ្នំម្ដងហើយខ្ញុំនឹងផលិតធ្វើភូមិដោយខ្លួនឯងបង្កើតភូមិនៅអេពីសូតបន្តទៀតបាទសូមអរគុណសូមជម្រាបលាបាយបាយ